제니 솔로 축하드립니다. 네 축하드립니다. 소감 부탁드려요. 오늘 새벽부터 응원해준 우리 지수 로제 리사 너무 고맙고요. 양현석 회장님 너무 감사드리고 멋진 솔로곡 써주신 테디오빠 감사드리고 우리 헤메스 그리고 YG스템 우리 매니저 오빠들 너무 감사드립니다. 그리고 우리 필링크 제니 솔로 축하드립니다. 네 소감 부탁드려요. 네 저 처음 이렇게 솔로가 나왔는데 많은 사랑 주셔서 너무너무 감사드리고요. 우리 블링크 언제나 너무 감사합니다. 그리고 예쁘게 꾸며주신 스태프들 그리고 YG 직원분들 너무 감사드리고 제니 솔로 축하드립니다. 제니씨 트리플 크라운 축하드립니다. 소감 말씀해주세요. 어떻게 너무 생각도 못했는데 이렇게 상 주셔서 너무 감사드리고 오늘 이렇게 막방인데 좋은 기억으로 끝낼 수 있게 도와주셔서 감사합니다. 블링크 너무너무 사랑해요. 감사합니다. 네 축하드립니다.